สวัสดีท่านผู้ชม สบายดี สบายดีรอบบ่ายพี่น้องจ๋า บ่าวหมีก็บ่ค่อยมีเวลา แล้วก็บ่ค่อยได้เข้ามาพี่น้อง พอกลับมาอีกที จะมุงหลังคาแล้ว บ้านสาวลอย สรุป ก็จะกลายเป็นทรงโมเดิร์น แต่บ่ฮู้ว่าทรงแบบใดพี่น้อง บ่าวหมีก็บ่ฮู้ว่ามันสิออกมาแบบใด เพราะว่าบ่าวหมีก็ยังบ่ทันเห็นแบบ แล้วก็บ่ฮู้ว่าแบบของเพิ่นน่ะแบบใดเนาะ หลังจากที่รื้อจากชั้นสองลงมาแล้ว เขาเจ้าก็เทปูนต่อเสาขึ้นอีก ประมาณเมตรกว่าๆ เกือบ 2 เมตร ทีมงานช่างบ้านหนองบัวเด้อ ทีมงานยาตัดสันต่อ อันนี้คือต่อเติม ต่อขึ้นไป เสาด้านหน้าก็ได้ต่อขึ้นไปอีกพี่น้อง เทปูน เพราะว่าซ้ำมันก็สิบ่ได้แบบเนาะ แท้จริงมันก็บ่ได้วางแบบเป็นทรงโมเดิร์นตั้งแต่แรกอยู่แล้ว แต่พอมาเฮ็ดโมเดิร์นมันก็อาจสิบ่ได้ทรง เพราะว่าพื้นมันก็ต่ำ มันบ่มีเอวบ้านเนาะ นี่ คันต่ำหลายก็ขี้ร้าย คันสูงหลายก็บ่งาม ก็สิต้องให้มันสมส่วนกันเนาะ บ่าวหมีก็บ่ฮู้ว่ามันสิออกมาเป็นแบบใด เขาเจ้าเชื่อมเหล็กเรียบร้อย มื้ออื่นสงสัยสิมุงหลังคาอยู่ แน่หลังนี่เด้ซะ สิเฮ็ดไปอีกนี่บ่ นั่นคือกันนะ เออ บ่ได้เฮ็ดบ่หลังเนี่ย เฮ็ด แต่คันงบบ่พอก็สิเฮ็ดแบบเก่า เอา เพราะว่าถ้าเราเฮ็ดเป็นคุณมันต้อง แม่นเนาะ อันคันแบบเฮ็ดแปลงนี่มันก็ใช้ มันก็ต้องได้เฮ็ดแบบเสาใหม่ เพราะเสามันวางแบบนี้ อาจจะได้มุงมาแบบนี้คือเก่า มันเฮ็ด มันก็คล้ายแบบนี้ แต่มันก็บ่ได้คือนี่เป๊ะ ให้ความหมายมันคือคล้ายคือแนวนี้เด้ มันเป็นหลังซ้อนแบบว่า มันเฮ็ดแต่หลายแบบ อ๋อ หมายความว่าหลังใหญ่ เออ หมายความว่าอันคล้ายแนวนี้เด้ คล้าย แต่บ่เหมือน หลังน่ะแบบนั้นน่ะ หลังซ้อนเนาะ นั่นน่ะ ประมาณนั้น มันก็สิแบบ แต่มันก็สิได้แต่แบบภายนอก แต่ว่าภายในมันก็ มีแต่ตั้งเทิง พอเราเฮ็ดสูงขึ้น เพราะว่าทางหลังน่ะ เราย้านมันบ่วิดเด้ แม่น เขาก็เลยเฮ็ดสูงขึ้น บัดนั้นคันเฮาได้เฮ็ดหลังคาใหม่นะ หลังคาข้างหลังมันต้องได้เฮ็ดแบบสไตล์เดียวกันอีก เป็นหลังซ้อน คล้ายคือบ้านบ่าวหมี แต่ว่าด้านในมันก็บ่ได้ทรงพี่น้อง ว่าพื้นมันต่ำ แต่ว่าเพิ่นว่า แต่ว่าตัวนี้ก็อาจสิบ่ได้เฮ็ดโมเดิร์นเด้ ย้านงบบ่พอ ก็สิได้เฮ็ดทรงเก่า แล้วก็มุงมาสลบหม่องเก่า ถ้าได้เฮ็ดโมเดิร์นมันต้องมายกเสาอันต่อเสาข้างหน้าอีก มันต้องได้เฮ็ดใหม่อีกรอบอะ ก็เฮ็ดไปทีละขั้นตอนเนาะ แต่ว่าพูดถึงว่าถ้าเงินพอหรือว่างบหลายจั่งซี้อะ มันเฮ็ดทีเดียวแล้วเลย จบเลย บ่ต้องหลายขั้นตอน แต่ว่านี่เพิ่นก็เฮ็ดทีละขั้นตอน หลังอันข้างหลังน่ะก็ยังบ่ทันได้เฮ็ด เพิ่นก็สิมาเฮ็ดนำหลังเนาะ เอาหลังนี้แล้วก่อน พอมีงบแล้วก็จั่งสิไปเฮ็ดหลังนั่นอีก หลังนี้อาจสิเอาแบบเก่า กับบ่อนจอดรถ เพราะว่าอันไม้ที่รื้อออกไปก็สิไปเฮ็ดอีกหลังหนึ่งอีก ก็เลยมันใช้งบหลาย แต่ว่าเหล็กอันนี้เขาเจ้าทาสีดำเบิดเด้ ของสาวรรณน่ะบ่ได้ทา ก็สูงพอสมควรอยู่ หลังเก่า แต่รีโนเวทใหม่เนาะ แบบมันอาจสิบ่ได้ มันอาจสิได้ทรงมันซื่อๆ แต่ว่าแบบด้านใน มันก็บ่ลงตัว มันเฮ็ดเพดานมันก็บ่ต่ำเลยทางเทิง บ่ต่ำ บ่ต่ำ สูงอยู่ สูง ก็เริ่มเป็นรูปเป็นร่าง อันนี้ก็สิได้ก่อปูนขึ้นอีกไปเด้พี่น้อง นี่ แม่นว่าอันสองชั้นเอาโลด แท้จริงมันเป็นชั้นเดียวพี่น้อง จากบ้านสองชั้น รีโนเวท ทำเป็นชั้นเดียว โมเดิร์น ซุมื้อนี้ผู้ใดเฮ็ดบ้านสองชั้น กึ่งไม้กึ่งปูนนี่ เขาเจ้าส่วนใหญ่ก็รื้อหลายแล้ว ปวกกิน ปวกกินไม้ เขาก็นิยมใส่โครงเหล็กเบิดแล้วเนาะ บ้านที่สาวแสงอยู่ซุมื้อนี้ บ้านคุณยายอยู่อะ ตอนนี้ก็ปวกกินเบิดแล้ว มันเป็นโครงไม้ สงสัยสิได้รื้อเฮ็ดใหม่อยู่ แค่นี้ก็เบิดหลักแสนแล้วเด้พี่น้อง บ่ได้ง่ายๆ เด้ บ่มีว่ามันยากกว่าอันเฮ็ดบ้านใหม่อีกเนาะ คันบ้านใหม่มันสร้างทีเดียว อันนี้แบบว่าจ้างรื้อ รื้อแล้ว แล้วก็มาเฮ็ดใหม่อีกเนาะ มันเสียสองต่อ เสียแล้วยังบ่พอเด้ มันบ่ได้แบบเนาะ เพราะบ้านมันบ่ได้ออกแบบเป็นโมเดิร์นแต่แรก มันเลยพื้นต่ำ ถ้าเป็นทรงโมเดิร์นเขาเจ้าต้องยกสูงขึ้นประมาณ 50 เซนหรือ 80 เซน อันนี้มันก็พื้น ราบกับพื้นเลย ซุมื้อนี้อุปกรณ์ก็แพง ค่าใช้จ่าย ค่าช่าง ค่าเหล็กนั่นนี่ สิสร้างบ้านแต่ละหลังเนี่ย ใช้งบแบบเฉียดล้านเลย คันแม่นเฮ็ดใหม่อะ แค่ต่อเติมเล็กๆ น้อยๆ นี่ก็เบิดหลักแสนแล้ว ก็ทยอยเฮ็ดไปเรื่อยๆ พี่น้องเนาะ ถ้าสิเฮ็ดทีเดียวให้แล้วก็บ่แล้ว มันใช้เวลา ใช้งบหลาย หลายขั้นตอน เฮ็ดไปทีละอย่าง แต่ว่าทีมงานเขาเจ้าก็ห้าหกคนเนาะ ช่างก็บ่แม่นอยู่แถวบ้านเด้พี่น้อง ช่างนี่ก็พุ้นอยู่ไกล เดี๋ยว 4 โมงกว่า 5 โมงเขาเจ้าก็เลิกงานแล้ว เขาเจ้ามาเฮ็ดหลายมื้อแล้ว เฮ็ดเป็นอาทิตย์แล้วเนาะ มันก็หลายขั้นตอน บ่ได้มีแต่อันโครงเหล็ก เขาเจ้าเทปูนอีก อาหารบ่ดีบ่จักเบิดแฮงเลยจ้ะ อย่างว่าแหละ การที่จ้างช่างนี่ก็ต้องเลือกช่างที่แบบมีมาตรฐานแหน่ จ้างมั่วๆ บ่ได้เด้ เดี๋ยวสิได้รื้อรอบสองรอบสาม แม่นๆ ทีมงานก็ยังตัดต่อเลยต่อ ถือว่ามันอยู่กลางไปโลด กลางบ่ บ่ได้ปาด ปาดบ่แขนนี่แหละ แต่งใส่บ่ ช่างเขาเจ้าหกคน แล้วพี่ด่านอัด ก็ได้ใช้ให้เอาสีครีมแบบมันยากอะไรใส่ลวก แต่ว่าหลังด้านข้างหลังเนี่ยก็ปวกกินเด้ มันเป็นโครงไม้คือกัน แต่เพิ่นก็ยังบ่ทันรื้อเนาะ สิเฮ็ดอีกรอบ หลังคาก็ต้องได้เอาใหม่ หลังคาเก่าที่เป็นกระเบื้องเพิ่นก็ออกไว้นาเบิดแล้ว สิเอาไปเฮ็ดหลังใหม่ ก็ข้างในนะ เราก็คิดว่าเราอยากเฮ็ดอันประตูตรงนั้นน่ะมาจองที่นี่ ข้อยก็ว่าแบบนั้นแล้ว ซั่นมัน สองห้อง เดี๋ยวต่อไปถ้าเราอยากเฮ็ดห้องตัวนี้มันได้ห้องหนึ่งเนาะ ทางเราบ่จะลดนะ เฮ็ดประตู ถ้ามีเงินหรือว่ามีงบ ที่จอดรถก็ต้องเฮ็ดเป็นทรงโมเดิร์นเดียวกัน มันถึงสิเข้ากันจั่งซี้นะ แล้วก็สามารถเฮ็ดห้องนอนได้ก็สิหลายห้องเนาะ อันนี้มันก็สิแคบ แต่ว่าพื้นที่ตรงนี้ก็สามารถเฮ็ดที่จอดรถได้ ก็ยังกว้างอยู่ กว้างประมาณ 5 เมตร ทุกอย่างต้องใช้เวลา ถ้าเขาเจ้ายิงใส่ไม้เซอร่าแล้ว รอบๆ ก็สิได้มุงหลังคาเนาะ ก็ยังเหลือประมาณบ่เกิน 2-3 มื้อ ก็คือสิได้มุงหลังคาแล้ว แต่ว่าต้องได้ก่อปูนอีกขึ้นไป แต่ว่าก้อนอิฐเพิ่นก็ซื้อมาเรียบร้อย แต่ว่าด้านหน้าด้านข้างเพิ่นสิไปใส่เป็นสีเทาเนาะ แล้วก็จั่งสิได้ใส่ฝ้ารอบนอกอีก แต่ข้างในก็สิบ่ได้แบบเด้พี่น้อง ต้องมาขัดห้องบัดทีนี้เนาะ อันนี้เป็นหลังซ้อน หลังซ้อน บ่ได้เป็นหลังเดียวเด้ หลังซ้อน เพราะว่าเฮ็ดตามแบบที่เพิ่นเลือกไว้ คันสิทุบใหม่และเฮ็ดใหม่เบิด มันก็สิใช้งบหลายกว่าเก่าอีกเนาะ อันนี้ก็บ่ปานใด ถ้าเฮ็ดหลังใหม่ก็เกือบหลักล้านแล้ว อาศัยรีโนเวทเอา หลังนั้นก็สิได้เป็นหลังซ้อน เอาหอมมาตอนใด กว่าสิแล้วก็สิใช้เวลาเดือน 2 เดือนอยู่พี่น้อง อันนี้ก็ถือว่าสูงพอสมควรเด้ บ่แม่นสูงโพดละบ่ เพราะมันบ่ได้เทพื้นขึ้นเด้ มันใส่พื้นเก่ากระเบื้องเก่าเนาะ ก็สูงพอสมควร ถ้าเฮ็ดต่ำผัดบ่งามอีก บ่ เขาเจ้าเฮ็ดเพื่อตัวนี้เด้ คันตัวนี้ขึ้นมันสิอันนั้น อันนี้ก็บ่มีเป็นคนเฮ็ดข้างหน้า แล้วก็ทีนี้มัน พอรื้อใหม่มันต้องได้ต่อเสาขึ้นไปอีก เพราะแบบมันคนละอย่าง นั่นแหละพี่น้องจ๋า มานี่ก็สิขอเก็บภาพบรรยากาศไว้เพียงเท่านี้ อัปเดตบ้านสาวลอยให้เบิ่ง บ่มีอาจสิบ่ค่อยมีเวลาเข้ามาเบิ่งเนาะ นานๆที บ่เกินมื้อสองมื้อน่าจะได้มุงหลังคาแล้ว ไปแล้วท่านผู้ชม สบายดี